พี่น้อง มีคนสังเกตว่าออฟ สุรพล ช่วงนี้คือบ่ไปมินิคอนเสิร์ตกับสาวน้อยเพชรบ้านแพง พะนะว่า เพจดังเพจหมอลำสตอรี่มาตั้งข้อสังเกต เพจลำเพลินสตอรี่ตั้งข้อสังเกตว่าเป็นที่จับตามอง ช่วงนี้ปิดฤดูกาลของสาวน้อย ผู้นั้นก็ไปลาลง ผู้นี้ก็ไปลาลง ลาลงหลายผู้หลายคนพี่น้องเอ๋ย บัดนี้เขาเจ้าสังเกตออฟ สุรพลว่า เอ๊ะ มินิคอนเสิร์ตออฟคือบ่ไป พะนะว่านั่นน่ะ บัดนี้คนใกล้ชิดก็บอกว่า เรื่องนี้ออฟบ่ขอเว้า ให้บอสโจเป็นผู้เว้า พะนะว่านั่นน่ะ เพิ่นเขียนว่าสะพัดไร้เงาร่วมมินิคอนเสิร์ต ล่าสุดกระแสความกังวลของแฟนๆ เริ่มหนาหูขึ้นเรื่อยๆ เมื่องานมินิคอนเสิร์ตล่าสุดที่ผ่านมา แฟนคลับต่างสังเกตเห็นว่าไม่มีเงาของพระเอกออฟ สุรพลมาร่วมขึ้นมอบความสุขบนเวทีเหมือนเช่นเคย ยิ่งตอกย้ำข่าวลือเรื่องทิศทางในอนาคตของเจ้าตัว ทางสังกัดว่าอาจมีอะไรเปลี่ยนแปลงหรือไม่ จะไปต่อหรือพอส่ำนี้ ให้บอสโจเป็นคนพูด จนถึงวินาทีสุดท้ายทางด้านออฟ สุรพลยังไม่มีการเคลื่อนไหวหรือโพสต์ชี้แจงใดๆ ผ่านพื้นที่เจ้าตัว โดยมีรายงานเผยออกมาว่าเจ้าตัวขอเลือกที่ยังไม่พูดอะไรในตอนนี้ โยนให้เป็นหน้าที่ของบอสโจ ว่าซั่นว่านั่นน่ะ เฮาก็มาถ่าเบิ่งว่า เอ๊ะ เขาเจ้าสิชี้แจงจั่งใด คือบ่ได้ไปเห็นขึ้นเวทีคอนเสิร์ตร่วมกับเขาเจ้า พะนะว่านั่นน่ะ แต่ว่าคันมาเบิ่งงานออฟนี่ งานลาวหลายเด้พี่น้อง ลาวก็เลยบ่มีเวที บ่มีเวลาไปขึ้นบ่ หลังจากปิดฤดูกาลปุ๊บ หมอลำปิดจริง แต่ว่าออฟน่ะงานหลายหลาย เบิ่งเปียงงานเดือนกรกฎา ไล่ตั้งแต่วันที่ 1 ฮอดวันที่ 30 มันบ่แม่นปิดฤดูกาลแล้วเดี๋ยวพี่น้องเอ๋ย มันก็ส่ำเปิดฤดูกาลละ ทุกมื้อ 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 และคุมื้อ พี่น้องเอ๋ย และข้อยไปได้เห็นวันที่ 25 ปฐมนิเทศ ป.โท มหาวิทยาลัยมหาสารคาม ในวงเล็บสำรองคิว เอ๊ะ หรือลาวสิไปเรียนโทวะ ปฐมนิเทศ ป.โท ว่าซั่นว่า เอ๊ะ หรือออฟสิไปเรียนโทพี่น้อง เว้าสู่ข้อยฟังแหน่ แต่ว่าออฟบ่เว้า ให้หัวหน้าโจเป็นผู้เว้า พะนะว่านั่นน่ะ เขาเจ้าว่าพี่น้องเอ๋ย เฮาก็มาติดตามว่าออฟสิไปต่อหรือพอส่ำนี้ เป็นปีแรกที่ว่าออฟไปอยู่หมอลำอย่างเป็นทางการ ก่อนหน้านี้ลาวก็บ่ได้ไปเนาะ ลาวก็ขึ้นเล็กๆ น้อยๆ แต่ว่าปีที่แล้ว ฤดูกาลที่แล้วไปขึ้นอย่างเป็นทางการ ก็ได้การกระแสตอบรับอย่างดีเด้ มาลัยเปิดฤดูกาล มาลัยปิดฤดูกาล มาลัยนั่น มาลัยนี่ มีตลอดพี่น้อง เอฟซีลาวก็หลาย ลาวเป็นคนตาฮัก แต่ก็ไม่รู้ว่าจะไปต่อหรือพอส่ำนี้ ด้วยความที่ว่าสาวน้อยงานเยอะเนาะ เวลาพักผ่อนอาจสิบ่มีบ่ ก็บ่รู้ว่ะ รอลาว รอการตัดสินใจพี่น้อง รอบอสโจมาเว้า เพราะว่าออฟบ่เว้า พะนะว่า เซียนอุ๋ยคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ